안녕하세요. 그린시니어입니다. 기침이 날 때 배즙을 찾으시는 분들 많으시죠? 그런데 배가 단순히 목에 좋은 과일만이 아니라는 사실 알고 계십니까? 간 건강부터 소화, 숙취 해소까지 배에는 우리가 미처 몰랐던 효능들이 참 많습니다. 오늘은 배의 건강 효능과 올바른 섭취법 그리고 주의할 점까지 자세히 알려드리겠습니다. 배는 우리에게 아주 친숙한 과일입니다. 달콤하고 시원해서 여름철엔 갈증 해소에 좋고 겨울철엔 따뜻한 배숙으로 즐겨 먹었죠. 한의학에서도 예로부터 배를 열을 내리고 가래를 사기는 약재로 사용해왔습니다. 그럼 지금부터 배의 효능을 하나씩 살펴보겠습니다. 먼저 배하면 가장 먼저 떠오르는 것이 바로 기관지 건강입니다. 배에는 루테올린이라는 성분이 들어있어서 기관지 염증을 완화하고 기침을 진정시켜줍니다. 특히 마른 기침이 자주 나거나 가래가 생길 때 따뜻하게 끓인 배즙을 드시면 기관지가 촉촉해지면서 숨쉬기가 한결 편안해집니다. 배에 함유된 페놀 성분이 면역세포의 염증 반응을 줄여주기 때문에 감기나 천식 증상 완화에도 도움이 됩니다. 배가 숙취 해소에 좋다는 말 많이 들어보셨을 겁니다. 이건 그냥 속설이 아니라 실제로 과학적 근거가 있습니다. 배에는 아스파라긴산이라는 아미노산이 풍부하게 들어있어서 알코올 분해를 도와주고 간 기능을 보호해줍니다. 술을 드신 다음날 배즙을 마시면 간에 쌓인 독소가 빠르게 배출되어 숙취가 한결 가벼워집니다. 이럴 때는 생배보다 끓이거나 갈아서 드시면 흡수가 더 잘 됩니다. 배는 식이섬유와 수분이 풍부해서 장 건강에도 아주 좋습니다. 장을 부드럽게 해주고 변비 예방에 탁월한 효과가 있습니다. 특히 배 껍질에 식이섬유가 많이 들어있으니 깨끗이 씻어서 껍질째 드시는 것이 좋습니다. 또한 배의 유기산 성분이 소화를 돕고 위를 편안하게 해줍니다. 식사 후에 배 한쪽, 이것이 바로 천연소화제입니다. 배에는 비타민C는 물론이고 플라보노이드, 케르세틴 같은 강력한 항산화 물질이 풍부합니다. 이런 성분들이 활성산소를 제거하고 세포 손상을 막아서 면역력을 높이고 염증을 완화시켜줍니다. 피로가 쌓이거나 피부 트러블이 자주 생기신다면 배를 꾸준히 드셔보십시오. 몸이 한결 가벼워지는 것을 느끼실 수 있을 겁니다. 배는 칼로리가 낮고 식이섬유가 풍부해서 체중 관리에도 도움이 됩니다. 혈당을 천천히 올려주기 때문에 당뇨나 대사질환이 있으신 분들께도 좋습니다. 배의 폴리페놀 성분은 콜레스테롤 수치를 낮춰서 혈액순환을 원활하게 만들어줍니다. 다만 당분이 있으니 하루 반쪽, 약 100에서 200g 정도가 적당합니다. 아무리 몸에 좋은 음식도 과하면 좋지 않습니다. 배는 수분과 식이섬유가 많아서 너무 많이 드시면 속이 더부룩하거나 설사를 할 수 있습니다. 당뇨가 있으신 분들은 배의 당분을 고려해서 하루 4분의 1쪽 정도로 줄이시는 게 좋습니다. 그리고 중요한 점 하나, 공복에 배를 드시는 건 피하십시오. 배의 산 성분이 위를 자극해서 속쓰림을 유발할 수 있습니다. 배는 단순한 과일이 아닙니다. 우리 몸을 해독하고 기관지를 보호하며 소화까지 돕는 천연 건강식품입니다. 하루 반쪽의 배로 건강한 하루를 만들어 보시기 바랍니다. 매일 작은 습관이 큰 건강을 만듭니다. 오늘의 영상이 도움이 되셨다면 좋아요와 구독 부탁드립니다. 다른 건강식품에 대한 정보도 궁금하시다면 댓글로 남겨주세요. 다음 영상에서는 독소 빼고 면역 올리는 생강에 대해 알아보겠습니다.